ตี้ฮักตี้นับถือของตุ๊เจ้า ทุกท่านทุกคน ก็มาปบมาปะกั๋นอีกเช่นเคยนะ ในรายก๋านปกิณกะแห่งธรรมะสัพเพเหระ ในวันและเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ เป๋นเวลา 30 นาทีโดยประมาณ อาตมาต้องขออนุโมทนาขอบใจ๋นะ ต่อญาติต่อโยมทุกท่านทุกคน ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ขอบใจ๋นักๆ ขอบใจ๋หลายๆ เอาละ ก่อนตี้จะอู้จะจ๋า เอามาไหว้พระสวดมนต์ถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภากั๋นต่อไป เจิญเน่อ เจิญเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติปัสสัทธิ โพชฌังคา จะ ตถาปะเร สะมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทัสสินา มุนินา สะมะทักขาตา ภาวิตา บะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวะเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวะเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เขลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวะเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปะทานุปปะติธัมมะตัง เอเตนะ สัจจะวะเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ด้วยเดชานุภาพแห่งพระพุทธเจ้าทุกพระองค์ ด้วยเดชานุภาพแห่งพระสัทธรรมเจ้า ด้วยเดชานุภาพแห่งพระสังฆเจ้าทุกพระองค์ บทสวดมนต์ที่สาธยายจงเป็นบทศักดิ์สิทธิ์ โดยสัจจะและวาจาของข้าพเจ้า ขอถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์ท่านนั้นทรงหายจากอาการพระประชวร การเจ็บไข้ได้ป่วยหายเป็นปกติดี ขอพระองค์นั้นทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร แต่ว่ากรมอุตุได้ประกาศบอกเอิ้นว่า ระวังระยะนี้ฟ้าฝนมันยังตกหนักอยู่ ทั่วประเทศไทยนี้หื้อระวัง แต่ว่าตั้งแต่เมื่อเจ๊ามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ แถวบริเวณวัดหนองตอง และใกล้เคียงบ่มีรายงานว่าฝนตกนะ บ่มีฝนตก ทีนี้ญาติโยมตังหลาย ลมก็อยู่ต๋ามปกติ อากาศอบอ้าวเช่นเคย 36 องศา แต่มาปัจจุบันนี้ 21 องศาเหมือนเดิม แต่ว่านี้ฉันเจ๊าแล้วก็ไม่ไปไหน จ้วยกั๋นดูแลเรื่องก๋านจัดก๋านเตรียมงาน ฉันมื้อเพลแล้วก็มีธุระออกไปข้างนอก ประเดี๋ยวเดียวก็กลับมา มาเถิงตี้ ก็ได้รับรายงานในงานขาวดำหมู่บ้าน บ้านนึ่ง ในตำบลหนองตอง ว่าต้นไม้แก้วเนี่ย หัก ฟาดรถเก๋งรถเครื่องเสียไปสองคัน เดชะบุญญาติโยม ถ้ามันหักต๋อนกิ๋นข้าวตอนเลี้ยงพ่อแม่ปี้น้อง คงจะเจ็บกั๋นไปนัก นี่เปิ้นเอาศพไปป่าจ๊า ต้นไม้ต้นแก้วต้นนี้หักลง คุดลงเอ๊ะ บ่ใจ้หัก หักแต่ลำต้น นาบุญมีใผมีหั้น มีก้ารถเครื่องกับรถเก๋งกั๋น เลยโดนต้นไม้ทับเสียหายเป๋นอย่างมาก เนี่ย ทุกสิ่งทุกอย่าง หน้าฟ้าหน้าฝน จะไปนึกว่าต้นไม้ใหญ่มันเป๋นหยังนี่นะ อันโดนน้ำนักอะเนาะ แต่ไม้มันเมินละ เป๋นร้อยๆ ปี๋ มันเป๋นไม้สองนาง เลยผ่ากลางลงมา ดีบ่มีคน แต่ว่าต๋อนกิ๋นข้าวตอนกา ต๋อนตี้ไปเอาศพไปเผาแล้วปิ๊กมากา ปะ อันนั้นอันตราย ฉะนั้นอย่าไว้ใจ๋ตาง อย่าไปวางใจ๋คน มันจะโจ๋นใจ๋เอง แม้แต่ต้นไม้ตี้เปิ้งพาอาศัยก็ยังอาจจะโค่นล้มลงได้ ป้อแม่ปี้น้องญาติโยม แต่ว่าวันยังค่ำคืนฮุ่งตึงได้ไปไหน อยู่กับวัดนั่งเตสน์เตสนาธรรม ขออนุโมทนาต่อคุณโยม แสงล่าเน่อ ดาเรือง พร้อมกับน้องอ่อนอนง ดาเรือง หรือว่าโยมอุ๋ย ตะวานี้ได้นำเอาโภชนะอาหารของกิ๋นของตาน มากระทำบุญ เพื่ออุทิศไปหาจิตวิญญาณป้อครูชวน นะ ตี้ล่วงลับดับขันธ์ไป ป้อครูชวนดาวเรือง ก็ขอบุญกุศลนี้จงไปรอดไปเถิงด้วยจิ่ม บ่เต้าแต่นั้น โยมอ่อนอนง นี่ก็ยังได้รับเป๋นเจ้าภาพร่วมกับโยมแม่แสงล่า ซื้อเตียงเปลนะ ตี้เปิ้นสำหรับเอาใส่คนเจ็บคนป่วย ไปห้องผ่าตัดพ่อง ไปหื้อหมอฉีดยาพ่อง ไปตรวจดูอาการพ่อง เรียกว่าเตียงเปลนะ ราคาประมาณ 21,000 กองบุญ ขอบใจ๋โยมแสงล่า ดาเรืองเป๋นอย่างมาก และน้องอ่อนอนง คราวแล้วก็แม่ขันคำ มโนจิต ก็เอานึ่งเตียง อันนี้ก็จะได้มอบปันหื้อแก่โรงพยาบาลวันตี้ 7 ณ ตี้วัดหนองตอง แม่ขันคำก็ดี ตลอดจ๋นโยมแสงล่าก็ดี ถ้าจะมามอบด้วยตนเองเจริญพรเน่อตี้วัด ในวันตี้ 7 ตี้จะเถิงนี้ นอกนั้นโยมขันคำยังได้มอบเครื่องชั่งน้ำหนัก และวัดความสูง หื้อแก่โรงพยาบาลส่งเสริมสุขภาพแต้นดอกไม้จอมตองอีก ต้องขออนุโมทนาขอบใจ๋เป๋นอย่างมาก อ่างล้างหน้าอาตมาก็รับจ้วยไป มีญาติมีโยมหลายต้านหลายคน ได้ร่วมทำบุญอายุวัฒนมงคล พรุ่งนี้จะนำมาประกาศอนุโมทนาญาติโยมได้รับทราบ ท่านทั้งหลาย ทุกท่านทุกคน ชีวิตของคนเฮานี่ มันก็ผ่านไป ผ่านไปเนาะ ดังตี้ได้อู้ได้จ๋าหื้อฟังเมื่อตะวันว่า แต่ว่าก๋านอยู่ในสังคมนี้ สำคัญนักหนาปาป้าน เกี่ยวกับสิ่งแวดล้อมมันมักจะปาไป เปิ้นถึงบอกว่าเวลาจะคบคนนั้นน่ะ ต้องเลือก เพราะก๋านคบคนเป๋นสิ่งตี้สำคัญ ถ้าคบคนดีก็ดีไป ถ้าคบคนบ่ดีก็เลวไป เพราะใดญาติโยม เพราะมันมีนิสัย เพราะมันเป๋นนิสัยของคนเฮา คบคนไหนคนใด คบคนดีก็เอนเอียงไปต๋ามบุคคลตี้ตั๋วเองคบก็ดีไป แต่ถ้าไปเจอคนบ่ดี คนเลวเนี่ย คนอันธพาลเนี่ย มันก็เอนเอียงไปต๋ามบุคคลนั้น ก็เลยเสียผู้เสียคนไปเหีย ก็เว้นแต่คนตี้มีนิสัยใจ๋คอกล้าแกร่งมั่นคงเต้าอั้น ตี้สามารถจะทนอยู่ได้ ไปคบคนชั่วแต่ไม่ชั่วต๋าม เขาจวนไปแอ่ว เขาจวนไปเล่น เขาจวนไปดื่ม ไปเที่ยว จวนไปลัก จวนไปฆ่า จวนแอ่วก๋างค่ำก๋างคืน ขี้จุขี้ล่ายเปิ้น จวนไปกิ๋น ไปดื่ม ไปเสพ ก็ไป หรือไปกับกลุ่มเขา แต่ว่าบ่มีพฤติกรรมเป๋นอย่างเขา เขาดื่มเอาบ่ดื่ม เขาเล่นเอาบ่เล่น เขาลักเอาบ่ลัก เขาชอบด่าชอบโกหก เอาบ่ชอบ เป๋นมิตรสหายเขาอยู่ แต่ว่าสิ่งใดสิ่งใดตี้มันบ่ดีนั้น เอาบ่ตวยต๋ามเขาไป เราก็ปลอดภัย เปื้อเป๋นคนดีมีศีลมีธรรมแต๊ๆ เกยเข้าวัดเข้าวา ฟังเตสน์ฟังธรรม ฮักษาศีล เจริญเมตตาภาวนาแต๊ๆ แต่ปะดันไปคบคนบ่ดี คนเลวเนี่ย มันชอบมาวัด มันบ่ชอบ ฟังเตสน์ฟังธรรม มันบ่ชอบอุ๋มกิ๋นหนุมตาน ฮักษาศีลเนี่ย ถ้าจิตใจ๋นิสัยของเฮานั้น บ่แข็งดี บ่มั่นคงดี ญาติโยมต้านตังหลาย ก็จะเป๋นคนอย่างนั้นไป ต๋ามตี้เฮาได้ไปคบมาหาสู่ซึ่งกั๋นและกั๋น หลายคนญาติโยม บ่ว่าคฤหัสถ์ บ่ว่าพระสงฆ์องค์เจ้าก็เช่นเดียวกั๋น คบตุ๊เจ้าขี้แอ่วก็แอ่วตวยกั๋นไป คบตุ๊เจ้าขี้เล่นก็เล่น คบตุ๊เจ้าขี้คร้านก็คร้าน นะ อันนั้นเป๋นไปตวยหมดอะ ถ้าคบต๋นตี้ดีตี้เก่ง ก็เป๋นคนดีคนเก่ง คนบ้านก็เช่นเดียวกั๋นดังตี้กล่าว ฉะนั้นก๋านเรื่องคบหาคนนั้น ต้องระมัดระวัง ญาติโยมต้านผู้ฟังตังหลาย ต้องระมัดระวัง แต่วานี้ก็กล่าวญาติโยมได้ฟังไป วันนี้มาเพิ่มเติมหื้อฟังกั๋นอีก อันนี้ตุ๊เจ้าก็จึงขอฝากไว้กับญาติกับโยมลองนำไปคิดพิจารณาดู เอาละญาติโยม วันตี้ 7 ถ้าใผจะไปก็เจริญพรเน่อ ทำบุญอายุ ไปเจ๊าก็ร่วมสืบจะต๋า ต๋อนบ่ายก็จะตานกุฏิ ขอบใจ๋ต่อญาติต่อโยมทุกท่านทุกคน วันตี้ 6 นั้นกิ๋นข้าวงานแล้วจะได้ไปตี้วัดถ้ำตองบรรจุสรีระร่างกายของต้านพระครู อดีตเจ้าอาวาสวัดถ้ำตอง วันตี้ 8 ก็ได้ไปนั่งปกอธิษฐานจิตตี้วัดมหาวันเน่อ เปิ้นหล่อพระเจ้าปบปะกั๋นหั้นได้ แล้ววันตี้ 10 นั้น กิ๋นข้าวงายก็จะไปปะญาติโยมวัดต้าเดื่อในคณะสงฆ์ตำบลนั้นตวย ธรรมะสัญจร ต๋อนบ่ายโมงปะญาติโยมและสาธุเจ้าตำบลห้วยทรายแม่ริม ตี้วัดวารุการามห้วยทราย แล้วก็ต๋อนดึกสัก 2 ทุ่มปะกั๋นตี้บ้านต่อเรือนะ นาคอเรือ อำเภอฮอด จังหวัดเชียงใหม่ เอาละ วันนี้เวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร